এরে কই গেলায়? ও ভাই, জলদি আও। ইন্না লিল্লাহ। এই বইছাল নিবে। ইলা চিক মারলে কেনে? আব্দুল হাসিমরে জিনে ধরি লাইছে। জিনে ধরি লাইছে? ও খন্নাসর ফুড়ি গো, জিন্নাতর গালাত জিন্নাত আইতে হুনছত নি কুনুদিন? হাছাউ কইরাম, বিশ্বাস অয় না তে দেখো গিয়া। জিন দেখা যার নি? জীবনর পয়লা কিবা আইজ জিন দেখিলিতাম। কইলাম দেখতায় গিয়া, তুমার ফুয়ায় কিতা করের? আমি কসম করি কইতাম পারমু, আব্দুল হাসিমরে জিনে ধরি লাইছে। তে আর আমি দেখিয়া কিতা করতাম? তফুর আলীরে গিয়া লইয়া আই, হে নু অতা তন্ত্রমন্ত্র জানে। তে উবাই রইছো কেনে? জলদি যাও, আমার যে ডর করের। যাইরাম। কই যাইতায় বাবা? ওই নু দেখি আমার ফুয়া বালা, তুই নু কর জিনে ধরি লাইছে। আর উয়া টুটন দুরুয়া, আমারে জিনে ধরছে না, আমি জিনরে ধরি লিছি। তুই জিন ধরছত? কুনানো থইছত বেটা? দেখতায় নি, তেউ বাবু দেখাইরাম। আমি নায় রে বাবা, আমি যাইয়ার গি। দূর বেটি, ও অনো খাড়াইয়া দেখো, ও দেখো, ও দেখো, খাড়াও, আমি জিন লামাইরাম। এই মন্তাজ, বাড়ি থাকি বারইস না, নাইলে টাটা পড়িয়া মরবে। এই খন্নাসর ফুয়া, ছাত্তি লইয়া এমন বাড়ি দিমু, জিন অক্কলটি বাগাই দিমু। এই মন্তাজ আলী, তুই কারে মারতে? আমি কাবুল জিন। কাবুল জিন? দম ল, আমি তফুর আলীরে আনরাম গিয়া। কুনু লাভ নাই। তফুর আলীরে এমন আছাড় দিছি আঞ্জাওয়ালা, 2 দিন ধরি বিছনার মাঝে উঠনো, খবর লইয়া দেখ। হ্যাঁ। এরে, তুমি উল্টা পাল্টা কিচ্ছু মাতিও না, আগে যাচাই করি দেখো। তুই ঠিক আছস বেটি, আগে তোর জামাইরে ঠিক কর, নাইলে খবর আছে কইলাম। সুনন্দর ফুড়ি, যাইরাম গিয়া, যাইরাম গিয়া। কিওর জিন? ইতা আমারে ডর দেখা। ও মাইজি। কিতা রে পুত আব্দুল হাসিম? বাবারে কইছো কুনুবায় বারইতা না, জিনে কইছে। এ শালা টাটা মারি মরবা, সুনন্দর ফুয়া। তোর কথায় নি, আমি যাইমু, গুলামর ফুয়া, মনো করছত আমি কুনতা বুঝি না। তুমার আল্লার দুয়াই, আইজ তুমি বারইও না, কাইল যাইবায় নে তফুর আলীর গেছে। যুদি হাছাউ জিন্নাত অয়, টাটা ফালায়, রিস্ক নিবার কাম নায়। তুমি যখন না কররায়, তে আর যাইরাম না। আও, ঘরো আও। এই, হাসিম নি বে? আমি হাসিম নায়, আব্দুল হাসিম। সুনন্দর ফুয়া গিট্টু মিয়া। গাউটারে নষ্ট করে তার লাগাইয়া। এই, আমি তার লাগাই না, আমি গিট্টু দেই করি, হকলে আমারে গিট্টু কইয়া ডাকে। আমার নাম হকলে ভুলি গেছে। তুমার আসল নাম কিতা? কইলাও শুনো, সুনন্দর ফুয়া। আমার নাম তো আমি নিজেও ভুলি গেছি বে। নিজর নাম ভুলি গেছইন সুনন্দর ফুয়া। আমার নাম জানো নি কিতা? জানি, জানি। আমার নামও অলা আবুল কাবুল কিতা আছে। কাবুল? ও ভাইজি। হে? কাবুল হুনিয়া কান্দা আরম্ভ করলে কেনে? আমার লগে যে জিন থাকে, অগুর নাম অইলো কাবুল জিন। অখন তো কাবুল জিন আইবো। এই, উবা, উবা, উবা। কান্দিস না, তোর লগে কিতা জিন থাকে নি? অয় বা, যে বড় জিন, আসমানে জমিনে লাম্বা। হাছাউ নি? নাম ধরি ডাক দিলে আইবো নি? সেকেন্ডর ভিতরে আইবো। দেখতায় নি, তুমি দেখতায় নি? হাছাউ কর নি, না পাগলামি করের? কিতা বা, ডরাই গেলায় না কিতা, সুনন্দর ফুয়া? কে? আমি নি? ইতা আটতে বইতে কত জিন্নাত দেখি। তে তো তুমার সাহস আছে। এক কাম করো, জিন আইতে সময় রে আমার যে শক্তি লয়, তুমি আমারে আঞ্জা মারি ধরো, বুঝছো নি? ডরাইও না, তুমারে কিচ্ছু করতো না, সুনন্দর ফুয়া। ইতা কুনু ব্যাপার অইলো নি? আয়, ও ভাইয়া, আব্দুল্লাহ। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। আল্লাহ, বাঁচাও। ধরতো নি বা, ধরতো নি। তুমার শরীর কাঁপে দেখিয়ার। এরে, তুমি ডরাইও না, সুনন্দর ফুয়া। কাঁপের না বা, শক্ত করি ধরছি তো। ধরিস। ধরছি। ধরিস, ধরিস। ধরছি, ধরছি। ধরিস। ধরিও, বুঝছো নি? ভালা করি ধরিও। লামের, লামের। শক্ত করি ধরিও। শক্ত করি ধরিও, বুঝছো নি? শক্ত করি ধরিও। আরো, আরো জোরে, আরো জোরে। আচ্ছা, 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 আচ্ছা। এবলা ধরো। জিন আইছে নি বা আব্দুল হাসিম? এই, তুই কারে কিতা কইলি? আমি কাবুলি জিন? বাজারো যাইতে নি? অয়, অয়। ও বা, জিন ভাই, তুমি জানলায় কিলা? বাড়ি থাকি বারইবার সময় পকেট চুরায় তোর পকেট মারি দিছে। বাজারো গিয়া লাভ নাই। টেকা? ও না, আমার মানিব্যাগ পকেটো। আমার মানিব্যাগ? আমার মানিব্যাগ গেল কই? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। হকলে কইন আমি বুলে আড়ুয়া, সুনন্দর ফুয়া। চুমকি কই বেটি? ও চুমকি, চুমকি গো। ডাকছো নি আব্বা? ও বেটি, বেইল তো 10টা বাজি গেল, কবিরাজ দেখি এখনো আয় না। কাইল ফু একটা দিয়া গেল। ও আব্বা, কবিরাজ আইবার আগে ভাত চাইট্টা খাইলাও। কিওর কবিরাজ বা? তফুর আলী ভাই। হ্যাঁ? মন্তাজ ভাই, মন্তাজ ভাই ভালা আছো নি? ও বেটি, অখন আর ভাত খাইরাম না, তোর চাচা আইছইন, দুই কাপ চা দিলা। আচ্ছা আব্বা। তুমার কিতা অইছে? ইলা ওয়াত কেনে? আর কইও না ভাই, পরদিন গরু ইগুন আনাত গিয়া হাইঞ্জাবালা আছাড় খাই দিছলাম। ইতা কিতা কও বা? হাইঞ্জাবালা নি? তে কিতা কই? আইজ 2 দিন ধরি কোমর লাড়াইতাম পাররাম না। ভাই রে বা, কাপে কাপে তো মিলি যার। কিতা মিলি যার? ইতা কিতা মাতো বা? হুনতায় নি, কাইল আমার আব্দুল হাসিমে। আমি ভূত পেরত ছাড়াই, আমারে বুলে জিনে আছাড় মারি দিছে। ইতা সব পাগলামি করের অউ। না রে বা ভাই, আমার সন্দেহ লাগে। দুরো, আর দুখান দিন ভালা অই যাই, তো তার জিন ছুটাইমু নে গিয়া। তুমি ভালা অইলে যাইও, দেখি আমরা কিলা ভালা থাকতাম, অউ চিন্তা করি, যাইয়ার গি। ফুরিয়ে নু চা আনে। তুমার চা তুমি খাও রে ভাই, আমি নায়। বেটাও মনে অয় ফুয়ার লাখান পাগল অই গেছে। ও বেটি, চা দিস না, ভাত চাইট্টা দিলা। আচ্ছা আব্বা। কিতা বা আব্দুল হাসিম ভাই, কিতা তুকাও? কাবুল জিনরে তুকাইরাম। কাবুল জিনরে? ইগু আবার কিগু? তুমার বাপ, মানে জিন্নাত থাকি, আস্তা দিনকুর মাঝে আইছে না। ওবা, জিন্নাত কই থাকি আইতো? তুমি পুরা পাগল অই গেছো না কিতা? আমি পাগল নায় রে সুনন্দর ফুয়া, তুই পাগল। ও কাবুল রে। হাছা নি? আচ্ছা, তে কও চাইন, জিন্নাত দেখতে কিলা? দেখতে নি? তে উবা, আমি হাত অই যাই। অখন দেখাইলিবায় নি? তে নায় নি তে। এরে হুন, যুদি আফজল খালি জিন আইও না নি, তে দৌড় দিবে না, দৌড় দিলে কিন্তু গর্দনা মেড়াত্তি ধরিয়া ভাঙ্গিলিবো রে বাবা। না রে বা, তে আর কাম নাই, ডরাইয়া যুদি অটো দৌড় উঠি যায়। ডরাইতে নায়, জিন তো আমার ভিতরে আইবো। ও, তুমার ভিতরে আইবো নি? তে দেখি আনো চাইন। দেখতে নি? তে অউ দেখিস, অউ দেখিস, অউ দেখিস, অউ দেখিস, অউ দেখিস, আমি কাবুল জিন। আমি আফজল মিয়া। লুকাইয়া চাইরে করিলাইতে তফুর আলীর ফুড়িরে বিয়া। তুমি জানলায় কিলা হাসিম ভাই? এই, আমি হাসিম নায়, কাবুলি জিন। ও, জিন ভাই, তে আর কিতা কিতা জানো? আগে তো পারি ধরিলা কানো। ও ধরলাম কানো, কুনু ভুল উল করলাম নি? তফুর আলীরে টেকা দি কিনি লইছস নায় নি? হক্কলতা দেখি বটবটাইয়া কইলার। জিন ভাই, ই ভুল আর জীবনে অইতো নায়। বাঁচতে চাইলে অউ ফুড়ির লগ ছাড়, নাইলে কল্লাত ধরি মারি দিমু আছাড়। আইজ থাকি ভুলি গেলাম বিয়ার সমাচার, মাফ চাই বারবার। তাহলে পকেটো যেতা আছে অতা অনো মাঝে থইয়া দৌড় মার। অনো তো, অনো তো, অনো তো। দৌড় মার। কিতা বুঝলা সোনা বন্ধুর ভাই, আর ও আব্দুল হাসিমর কারবার। কিতা বে, আমি তো আবো বাঁচিয়া আছি, ই গালো আত দিয়া বই রইলে কেনে? আমার গেছে লাগে আমি মরি গেছি। ইন্না লিল্লাহ, তে তুমার মাটি অইগেছে নি? তুমার ফুয়ায় মাটি না দিয়া লগ ছাড়তো নায়, আমার কলজা উলজা খালি কাঁপের। তুমার কলজা ইগু অত লড় করা কেনে? আগে ফুয়া বাড়িত না আইলে পথেদি খালি চাইতাম, আর অখন ফুয়া বাড়িত আইলে জানে খালি লুকালুকি করে। ঘটনা তো একবারে মিছা নায়। কুন ঘটনা গো? তফুর আলীর বাড়ি থাকি আইলাম, হাছত তো তার কোমর ফালাইল 2 দিন ধরি। ও আল্লাহ গো, আমি আর ঘরো যাইয়ার না। ও হুনো, এই ঘরে দুষ করলো কিতা? ঘরো গেলে খালি লাগে কিগিয়ে আটের। বেটা না বেটি? তুমার মাথা। এক কাম কর, যাগি কয়দিনর লাগি বাপর বাড়ি। আর তুমি? আমিও যাইমুগি হউর বাড়ি। অতার লাগি ফুয়া ফালাইয়া যাইতাম গি নি? তারে কইমুনে যাইতোগি তার নানা বাড়ি। তুমি কিতা আমার লগে ফাইজলামি করো না কিতা? আমার বেটির জানে খালি কান্দের। তে কান বইয়া, আমার পেটে কান্দের, চাইরটা নাড়িত ফালাই। ফুয়ায় জিন লইয়া খেলা মেলা করে, তান মুখেদি খানি আমার। তফুর চাচা ঘরো নি বা? ও তফুর চাচা, তফুর চাচা। আফজল নি বেটা? ইলা কই থাকি আইলে? একরকমর মরাঘাট থাকি। ইতা কিতা কও বেটা? আও, বও আইয়া। আমি বইতাম না চাচা, আইছি না করতাম। কিতা না করতায়? চুমকিরে আমি বিয়া করতাম নায়। বিয়া করতায় নায়? কেনে? আমি নিয়ত করছি, ই জীবনে আর বিয়া করতাম নায়। আমারে মাফ করি দিবা। ও বেটা, তুমার বাপে আর আমি নু বিয়া ঠিক করি লাইছি। ঠিক করলে কিতা অইলো? বিয়া তো আর অইছে না। বাড়ি মারি ভাঙ্গিলাও, নাইলে আমি আছাড় খাইমু। ও বেটা, তোর বাপে নু কথা দিয়া গেলা, বাপ থাকি তুই বড় অইগেছত নি? বাবা, বাবায় যুদি কথা দিলাইন, তে তানরে কইয়া বিয়া করলিতা, আমি নায় রে বাবা। দূর গুলামর ফুয়া, তোর গেছে আমার ফুরি বিয়া দিতাম নায়। কিতা অইছে আব্বা? কিচ্ছু নায় বেটি, হে বুলে বিয়া করতো নায়, তেউ কিতা অইলো? আমার ফুরি কিতা কানা নি রে? দরকার লাগলে আব্দুল হাসিমর গেছে বিয়া দিলাইমু। ইতা কিতা কও আব্বা? ও আরুয়ার গেছে নি? দূর বেটি, ইতা একটা কথার কথা কইলাম। এই গিট্টু নি রে? জি চাচা। আমারে দেখিয়া ইবায় ফাতারে যাস কেনে? আপনারে খেয়াল করছি না। ও বেটা, অতদিন ধরি তোরে দেখিয়া আমি ভাবতাম আন্তাজি খালি মন্তাজরে মাতাইরে, এখন দেখি উল্টা। জানিও নি কেউ লাত্তি উষ্টা খায় নি বা চাচা? ইতা কিতা কস রে গিট্টু? এই, তোরে আমি কুনদিন লাত্তি উষ্টা দিলাম? তুমি নায় বা, তুমার হগ্গে। আমার হগ্গে? তুই কার কথা কইরে? তুমার জিন ফুয়া বা, আব্দুল হাসিম, জিন সাধক। তোরে মারতো কেনে? তুই কুনু দুষ করছত নি? জিন্নাতর লগে দুষ করা লাগে না বা, নাপাক থাকলেও আছাড় মারি দে। তার মানে তুই মুতিয়া পানি লস না, নায় নি? ইয়ে মানে, ও বা চাচা, তুমি দেখছো নি কুনুদিন? ইতা তো একটা কথার কথা কইলাম। ও চাচা, তে যাইগি। যাইতে গি বালা কথা, অইলে আমারে দেখিয়া লুকানির কিচ্ছু নাই। জিন সাধক আমার ফুয়া আব্দুল হাসিম, অইলে আমি নায়। এক ঘরো থাকলে হকলর উপরে আসর থাকে রে বা। যাইরাম গি। আমিও মাঝে মাঝে মুতিয়া। না, না, আইজ থাকি মন্তাজর আন্তাজ ঠিক করা লাগবো। ও মাইজি, ও মাইজি, ও মাইজি, মাইজি, কই বেটি? ইয়া আল্লাহ, ও ফুত, তুমি আমার হাসিম নি? তেরো, আমি আব্দুল হাসিম বেটি, নন্দুর বুড়ি। তে ইলা উল্টা হুতি রইলে কেনে রে ফুত? মাইন্নু ডর আলম নাই নি গো? যে পেটো ভুক লাগছে, সুরসুরা অন্দুর ফুড়ি। আনরাম রে পুত, কান্দিস না, খালি তোর কাবুল জিনরে আনিস না। ও মাইজি। কিতা রে আব্দুল হাসিম? তুমি ইগুর নাম লইলায় কেনে? অখন তো আইবো সুরসুরা অন্দুর ফুড়ি। আমার ভুল অই গেছে রে বাবা। এই বেটি, এই, কিতার লাগি ডাকছস আমারে ক? আমি ডাকছি না। ক। আমি ডাকছি না। মাইজি, ও মাইজি, ও মাইজি, মাইজি, ও মাইজি, মাইজি, ও মাইজি। ইতে কোথায়? অন্দুর ফুড়ি। তুমি কে? আমি হাসিম গো, আব্দুল হাসিম। তাইন গেছইন গি নি? অয় গেছইন গি। আইতা আর আইতা নায়। কইয়া গেছইন গো মাই, তুমি আর আমারে গাইল দিতায় না। আমার 14 গুষ্টিয়ে কেউ তুমারে কুনুদিন গাইল দিতা নায় রে পুত। আমি তুমারে বাদ দিয়ার। তুমি যেলা আছো, অলা বুয়াত থাকো। আল্লায় বাঁচাইছইন। তওবা, তওবা। আমি আর তুমার লগে নাই গো মাই। হেকালো ভাত খাইতাম নায়। সুরসুরা অন্দুর ফুড়ি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিতা বেটা গিট্টু, বালা আছত নি? আমি বালা আছি বা। হুনলাম তুমি কোমরো বলে দুখ পাইলাইছো, কমছে নি বা? কমছে রে বাবা। আল্লায় কমাইতা। অখন যাইতায় কই? হুনলাম আব্দুল হাসিমে বুলে জিন সাধন করছে, অউ দেখাত যাইতাম, যাইতে নি? তুমার অভ্যাস আছে রে বাবা, জিন লইয়া খেলা নেলা করার। তুমি যাও। আইও আমার লগে, দেখিয়া আইবে নে। না রে বাবা, বাদে আরে কুন্তা যাইবোগি। কুন্তা গেছে না কিতা? হিদিন বাজারো যাইরাম। বুঝছো নি বা? ও বেটা, ইতা তোরে ধুকা দিছে বেটা। জিনে টেকা দি কিতা করতো? তারার তো টেকার দরকার নাই। হাছা নি বা? ইখান যুদি হাছা অয়, তে তো আমারে আবুল বানাইছে। বানাইছেউ, আয় আমার লগে, দেখবে নে খেলা। না রে বাবা, আত্তিরও ফিসকে পাও, সুজনেরও ডুবে নাও। যুদি হাছা অয়, তাইলে হক্কল খবর তার কাছে গিয়া হারছে। আইচ্ছা রে বাবা, ডরাইরে তার কাম নাই। তুই একবার চাচার বাড়িত যাইস, জরুরি দরকার আছে। আগে তুমি বাঁচিয়াও গিয়া, বাদে দেখা যাইবো। হায়াত থাকলে বেটা জিন্নাতে মারতেও পারতো নায়। যাও, আল্লার হাওলা। এই, আমার পিছে পিছে কিতা? তুই কই যাইতে? হ্যাঁ? আগে কও, তুমি যাইতায় কই? আমার কত জাগাত চক্কর আছে, আইয়া হিসাব দিতাম পারমু, অখন আর কওয়া যাইতো নায়। আমি আইজ দেখতাম, তুমি কুনানো কুনানো চক্কর মারো। এরে গো বান্দি, মিজাজটাত আগুন ধরাইস না, ঘরো যাগি। এরে, আমার ঘরো শান্তি লাগে না, আমারে নেওগি না কেনে লগে? ডরাইরে নায় নি, তোরে খাইতো নায়। বুড়া কালো শান্তিতে মরতাম পারতাম নায় মনে কয়। তে তো যাইতেগি, আমিও উদ্ধার অইলাম। অত জলদি নায়, আইজ তুমি বাড়ি থাকি বারইতে পারতায় নায়। তুই আমারে টেস্ট করস নি, দেখিলাইতে নি। কিতা বা মন্তাজ ভাই, কিতা অইছে? আর কইও না রে বা ভাই, ফুয়ায় যে ঢং লাগাইছে, এখন বুড়ি বুলে আমার লগে লগে। আমি আইছি দেখতাম, কি জাত জিন সাধন করছে। আব্দুল হাসিম কই? হে তো বাড়িত নাই ভাই, তুমি তো তন্ত্র মন্ত্র জানো, দেখো না, অগুরে হরানি যায়নি। ভাবি, ডরাইও না, জিন্নাতে মানুষ খায় না, ইতা সবতা সমাধান করিলাইমু, আগে তো তারে পাওয়া লাগবো। কাইল সকাল আইও, ফুয়ারে যেলা পারি আটকাইয়া রাখমু। আইচ্ছা মন্তাজ ভাই, তে অখন যাইগি। তফুর আলী ভাই, চা খাইয়া যাইবায় নে। না ভাবি, কাইল সকালে আইয়া খাইমু নে। আইচ্ছা। অখন ঘরো যা, আমারে আইজকে দিনখান সময় দিলা। তুমার আল্লার দুয়াই, কাবুল বাড়িত আইবার আগে আইও। আইচ্ছা, আইমু নে। আল্লা রে বা, আইজকুর দিনখান তা রক্ষা করিও। আসসালামু আলাইকুম ভাইসাব, বালা নি বা? এই শুনো অন্দুরুয়া, আইজ দেখি বড় সুন্দর করি আমারে সালাম দের, কিতা বিষয়? ওবা, এক মুসলমানে আরেক মুসলমানরে দেখলে তো সালামও দেইন। অতদিন দেখি দিলে না, আমি বুঝরাম ইতা আমারে নায়, আমার জিনরে দিরে। না বা, তুমারেউ দিরাম। খালি আমারে নি? খাড়া, আমার অগুরে একটা ডাক দেই। ভাইরে বা, তুমার আল্লার দুয়াই, আমি দুইওজনরেউ দিছি। এই, হিবায় আর যাস নি? কুন বায়? ও, না, না, ভুলেও না। বিয়া ক্যান্সেল। শুনো, অন্ধুর ফুয়া, তুই ডরাই গেছস, নায় নি? রিস্ক নেওয়ার দরকার আছে নি ভাই? বেটিন্তর কিতা অভাব লাগছে নি? জিন আইলো না কিতা? কিতা বা ভাই? আসো কেনে? তুই বেটির বিয়া করতে নি? আড়ুয়া রইলে রে আড়ুয়া। বুঝছস নি? ফুড়ির বিয়া করইন বে। না বা, আমি নিয়ত করছি আর জীবনে বিয়াও করতাম না। করিস না, করিস না, নাইলে বাবার মাইজি লাখান আস্তা দিন খালি মাইর করবে। ভাই, অনুমতি দিলাও, যাইগি। যাইতে গি নি? তে যাগি। আল্লায় হেফাজত করি দিছইন। আসসালামু আলাইকুম। ডরাইয়া তোমার। শুনো, অন্ধুর ফুয়া। এই গুলামর ফুয়া, অনো খাড়ো চাই। এক বিপদ থাকি উঠি আইয়া আরেক বিপদো পড়লাম নি। বিপদ মারাস কিতা রে? এই গুলামর ফুয়া, তোর বাপ কই? আব্বা বাড়িত নাই বা। কেনে? তোর বাপরে নু ফোন দিলাম, আমার ফোন ধরে না। মোবাইল জাগাত আছে রে বাবা, সিম তো পাল্টাইলিছি, ফোন তো আমার গেছে আয়। কিতা রে, মাতস না দেখি? ইয়ে চাচা, আব্বার মোবাইল মনো কয় চুরি অইগেছে। মনো অয় চুরি অইগেছে, ইতা কিতা মাতস? ইতা ফোন টোন দিয়া কিতা অইতো রে বা? বিয়া তো বাবায় করতা নায়, আমি করতাম। তে তো করতে, না নু করস। আপাতত বিয়ার চিন্তা মাথা থাকি হরাইলিছি। তুই হরাইছত না আর কেউ হরাইছে? কিতা যে মাতো রে বা, আমি কিতা কুনুগুর খাই নি? দেখ রে বাবা, যুদি কেউ কিচ্ছু কইয়া থাকে, ক আমারে, আমি দেখমু। অইছে তো, ওই দেখো আর। গেল কই? দম ল, তোর বাপর লাগাল পাই, বান্ধিয়া থইমু, আমার মান সম্মান লইয়া টানাটানি। মাইজি, ও মাইজি, মাইজি। অউ দেখো, সোনামন্দির উড়ি মাইজি বুয়া, মাতো না কেনে? কিতা বেটা, আব্দুল হাসিম? অউ দেখো, মাইজি ফিরাকি পাইলিছইন। ফিরাকি নায় রে বাবা, ইতা তোর জিন্নাত ডরাইয়া। ভালা অইছে, জান বাঁচাইতে অইলে মানষে কত অভাব ধরে না রে বাবা। ওই রে পুত, বাবায় অখন পথে ঘাটে মুতা বাদ দিলাইছি। ও মাইজি, উন্ডাই দিকো। ও বেটা আব্দুল হাসিম, হুনছি নামাজ রোজা করলে আর তসবি পড়লে ভূত পেরত হরিয়া থাকে। ভূত? ও বাবা! কান্দস কেনে বেটা? আমি তোরে মারলাম না কুদাইলাম? খানোকারে বাবা আমারে বিপদো ফালাইস না। ও, আমরার বাড়ি ভূত আছে নি বা? আমি ভূত ডরাই। আস্তা মুলে ভূত এগু লইয়া ঘুমাই রে বেটা। আর তুই বুঝি ভূত ডরাস? জানে তো কর। হে? কিতা জানে করবা বাবা? তুমার বাপর জানে কর রে পুত, তুমারে নিজর আতে খাওয়াইয়া দিতা। যাও রে পুত, গোসল করিলাও গিয়া। ওই কই, 9 দিন মাঝে গোসল করছি না, আও বাদ দেও ভাইয়া। এই, ই মিছা মাতলে কেনে? জানে কইছিল রাগর চোটে ককটা দিলাইতাম আছলাম, তো জিন ভূত ভাগলো অনে। এরে, বুড়া কালো কোমর খান ভাঙ্গাইতায় নি, মরার আগ পর্যন্ত চলি ফিরি মরো। ইখান ঠিক কইছত, জিন ভূতরে দি তো বিশ্বাস নাই। আয় করো আয়। যাও, আইয়ার আমি। তফুর আলী চাচা ঘরো নি? ও তফুর আলী চাচা। হ্যাঁ। ও, গিট্টু ভাই নি? কিতা লাগি আইছো? আমি আবার বিনা দরকারে কেউর বাড়িত যাই না। তে ইনো কুন দরকারে আইছো? আমি কইয়া দিছি বেটি, তুই ঘরো যা, আমরা লই গিয়া চা বুয়া। আচ্ছা আব্বা। চাচায় কিতা দরকার কইছলায় বা? কইলাও, আমার সময় খুব কম। বাবারে, ফুরিগুর বিয়া ভাঙ্গি গেছে, কেউরে কইস না, শরম। আচ্ছা, কইরাম না, তে বিয়া ভাঙলো কিলা? ইতা বাদ দে রে বা, এগু বালা দামান দেখোস না কেনে আমার ফুরিগুর লাগি। আইজকাইল বালা দামান মিলে নি বা? গাঞ্জাকুর, মদকুর আর বাবাকুর অতা মিলে। আছে রে বাবা, আছে, নাইলে দুনিয়া চলে নি বেটা। থাকলেও নিজর পাই পরিচিতর মাঝে জানাশুনা থাকলে ঠিক আছে। তুই কার কথা কইরে বেটা? ইলা কেউ আছে নি? তুকাইলে মিলতো না কেনে বা? হুনো, ও ভাই। এই গিট্টু! আল্লাহ রে বা! এই, দৌড়িস না। আছাড় মারি দিমু সুনন্দর ফুয়া। আমারে ডাকইন? সাহস তো বাক্কা করিলিছস সুনন্দর ফুয়া। তুই সাহস করিলিছস বাক্কা। আপনে নিউ ডাকলা, অউ সাহস করি আইলাম। ইখান নায়, তুই চুমকিরে বিয়া করতে খাড়া অইছস, না মরতে খাড়া অইছস সুনন্দর ফুয়া? আপনে জানলা কিলা? জিনে অনেক কিছু জানে। জিন ভাই, ও জিন ভাই, ইনো বিয়া করলে অসুবিধা আছে নি? আমার কুনু অসুবিধা নাই, ওই যে তুই মরি যিবে। হ্যাঁ? এ কিতা কও? অত কম আয়ু লইয়া দুনিয়াত আইলাম নি? এই, বাঁচার এক পথ আছে। তুই চুমকিরে বিয়া করার কথা ভুলি যা। গেলাম, সারা জীবনকুর লাগি ভুলি গেলাম। তে তো তুই বাঁচি গেছস সুনন্দর ফুয়া। জিনে মাতে, আবার আব্দুল হাসিমর লাখান কয় সোনা বন্ধুর ফুয়া। কাহিনী কিতা? এই, বেন্দা ফালাই দে, মারা লাগতো না, কথা হুনিলিতে। হ্যাঁ? বেন্দা ফালাই কইবা? এই, আমার লগে 75টা জিন আছিল, তোর কোমর ভাঙবা লাগি। আমি তারারে না করছি। আল্লায় তুমার বালা করবো রে বা। এই, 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 কিরকিলা করবো? পকেটো যা আছে সব নিচে ছাড়, ছাড়িয়া দৌড় মার। ও, 70 টেকা আছে। অইবো, অইবো, অনো রাখ, অনো রাখিয়া বাড়িত যা। লা ইলাহা ইল্লা আনতা, আগে বাঁচাইলে জান খান্তা। আগে মোবাইলো টেকাগুন ভরিলাই, ভরিয়া বাড়িত যাই, দৌড় দৌড়িয়া বাড়িত যাই। মন্তাজ ভাই কই বা? ও মন্তাজ ভাই। আইছো নি তহুর আলী ভাই? ওই, ভাবির কিতা শরীর খারাপ নি? আমার তাপ উঠি গেছে রে বাবাই। ইতা জিন্নাত ডরাইয়া। কিওর জিন্নাত? আগে তুমার জিন্নাতরে ডাক দেও। আটকাইতাম পারছি না রে ভাই, গেছেগি বার অইয়া। পারবে কিলা? খালি তো নিজর জান বাঁচানিত থাকোস। অইছে তে, তুমরা মাইর লাগাই দিও না। ফুয়া গেছে বার অইয়া, আইবো নে। মাইর করলাম কই? ফুয়ার লগে জিন লাগার বাদ থাকি আর পারলাম নি। বউত দিনর দুরমুজ দল অইগেছে। কে? তুমি নি? শরীলো খালি তাপ। আর না দেখাই দিলাম অনে, কে কারে দুরমুজ দে। আখতা আইবো তোর বাপ, মুখখান বন্ধ কর। বাবা, আমার ফোন আইছে। কে ফোন দিল? নাম্বার তো চিনলাম না। একটু দেখি না। কে বা, তহুর আলী ভাই? মন্তাজ আলী ভাই, জিন্নাত পাই গেছি, আও আমার লগে। কই যাইতাম বা? জানর উপরে উঠবো নি? না রে বা, আমি লগে আছি। ভাবি, তুমি যাইতায় নি? আমি নায় রে ভাই, মাথাত পানি দিতাম অইবো, তাপ আরো বাড়ি গেছে। ইগুর কইলজা বিলাইয়ে খাইলিছে রে ভাই, আটো। অনে কিতা করতাম? কই আছে সুনন্দর ফুড়ি? তুমারে না কইলাম ইলান বাড়িত আইতায় না, ফোনে কইয়া দিমু। আমি তো ফোন দিলাম, তুই ধরিয়া মাতস না, অউ আইলাম। ফোন তো আমি ধরছি না, আইজ তো ফোন আব্বায় লইয়া গেছইন গি। হ্যাঁ? ও কিতা কস গো চুমকি? আমি জানি, আমি জানি সবতা কইলিছি, সবতা কইলিছি। ও কিতা কও? এখন কিতা অইবো? কিচ্ছু অইতো না বেটি, আমরা সবতা জানিলাইছি। এই গুলামর ফুয়া, অউ নি তোর জিন সাধনা? ও মা, আমি কুনতা জানি না, তাই আমারে সবতা হিকাই হিকাইয়া দিছে। অউ দেখো, অউ মোবাইল ওটা তাই আমারে দিছে। কিতা বেটি চুমকি, ই কাম কেনে করলে? কস না সুনন্দর ফুড়ি, এরে বা তহুর আলী চাচা, আমরা এগিয়ে আর করি না, নিজে ভালা পাই। এর লাগি ওটা করতে আসলে নি? এই, ই বুদ্ধি তোরে কে দিছে গো? আমি টিভিত দেখছি বা, জিন্নাতে সবতা পারে। খবিসর ফুড়ি, আইজ তোরে। গফুর আলী ভাই, আমি ফুয়ার অইয়া তুমার গেছে মাফ চাইরাম রে বা, আল্লার ওয়াস্তে আমারে মাফ করি দেও। কিওর মাফ? তারা দুইওগুয়ে যুদি প্রেম করিয়া অত কিছু ঘটাইতো পারে, দুইওগুরে বিয়া পড়াইয়া দেও। হ্যাঁ? হাছাও নি? হাছা নায় তে মিছা নি? বাবায় কানে হুনইন না, শুনন দুর্গা, নানি গো চুমকি। অউ জিন সাধন করিয়া চুমকিরে আমি পাইলাম। মন্তাজ ভাই, তুমার ফুয়ায় জিন সাধন করছে না, আমার ফুরিরে সাধন করিলাইছে। অখন থাকি অউ জিন সামলাইস রে বাবা, আমরা কুন্তা জানি না। লাগতো নায়, এরে, আমরা দুইওগুয়ে মিলিয়া ইতা সামলাইতাম পারমু। এই মন্তাজ! গুলামর ফুয়া, আইজ তোরে। ও মাইজি!